당신도 넘어지지. 그치, 이쁘지? 실내화 잘 챙겨 신고. 이거 파서하는 거 약간의 분위기가 있어. 아, 여기 이쁜 거 많다. 나도 주워. 되게 예쁜 거지. 떼어도 돼? 떼어도 돼. 님이 떨어진 거라 괜찮아.
너무 너 어떻게 가지째 떨어졌대. 이거 집에 가져가면 안 돼? 가져가진 않아. 핑. 안 예뻐. 보지 마세요. 너무 이쁘잖아. 괜찮긴 한데. 그거 녹아도 돼. 어차피 향수가 된다. 청소가 된다고? 향수. 향수가 된다고? 응. 엄마, 치즈 올리면 안 돼? 맛있어? 그중 5마리가 날라 새는 몇 마리일까요? 이거 신발 신자. 빨리 가야 돼. 어때? 신발은 편해? 가볍지. 냄새도 안 나고 아이한테 계속 쓰고 있다가 어른용도 한번 사봤어요. 갑자기 또 미세먼지 안 좋아졌을 경우 퓨어메이트에서 나온 KF80, KF94, 아이용 치실. 아이가 수도쿠를 한번 해보면서 좀 차분하게 좀 생각할 수 있는 시간이 있었으면 좋겠다 싶어서 좀 쉬운 티니핑 수도쿠를 한번 써봤어요. 진도가 빠른 편은 아니고 입학 준비 단계인데 천천히 풀면 언젠가 제 나이대에 문제집을 풀 수 있지 않을까. 아침 등원 신발.